हाई फ्रेंड्स वेलकम बैक टू अवर चैनल फ्रेंड्स वीडियो मन को वर्क फ्रॉम होम अंड अलगे पार्ट टाइम जॉब अपॉर्चुनिटी प्रोवाइड क्लैम विक्टर एकेडमी प्राइवेट लिमिटेड कंपनी नीचे नोटिफिकेशन रिलीज सो इक नोटिफिकेशन की स्टूडेंट्स हाउस वाइफ्स एवरना अप्लाई सो इक नोटिफिकेशन संबंधी पूर्ति डीटेल्स अलगे कंप्लीट एप्लीकेशन प्रोसेस वीडियो एक्सप्लेन वीडियो से स्किप एंड चूँ फ्रेंड्स एंड इंका मैं चैनल एवरना सब्सक्राइब सब्सक्राइब पक्ने बेल आइकन एक्टिवेट फ्रेंड्स अपने नेम पे लेटेस्ट जॉब नोटिफिकेशन नोटिफिकेशन रूप में अच्छे वस्ताई अंड वीडियो ने चाहे लाइक मे फ्रेंड्स अंदर शेयर चाहिए सो दट वाल हेल्पफुल अवतुद्ध सो इक नोटिफिकेशन के एवरना डायरेक्ट अप्लाई सो डिस्क्रिप्शन में अप्लाई लिंक अच्छे क्लियर मेंशन सो इक लिंक पैन क्लिक एसजे जॉब्स इन्फो डॉट कॉम अच्छे वेबसाइट ओपन अवतुद्ध अंदर नोटिफिकेशन संबंधी डीटेल्स अच्छे उठाई सो किंद की स्क्रॉल चुस्ते अप्लाई ऑनलाइन लिंक क्लिक अच्छे ब्लू कलर उ सो दिन पैन क्लिक डायरेक्ट अप्लाई सो इपड़े डीटेल्स अच्छे चूसद नोटिफिकेशन मन को क्लैम विक्टर एकेडमी प्राइवेट लिमिटेड कंपनी नीचे रिलीज़ सो इक कंपनी वाले मन को इंटर्न शाला वेबसाइट पोस्ट जरिए सो वीलो रिलीज़ ओपनिंग्स कूसक बिजनेस डेवलपमेंट सेल्स पोस्ट वीलो हायर चुस्कुंटुन्नारु सो मन की टाइटल वीलो क्लियर मेंशन वर्क फ्रॉम होम जॉब आर इंटर्नशिप सो हैप्पी इंटे वर्क अन्ट अंड अलगे स्टूडेंट्स अंड अलगे हाउस वाइफ्स अप्लाई चुस्कुच्छा नोटिफिकेशन की सो चाला क्लियर वर्क फ्रॉम होम जॉब वीलो मेंशन सो मेरे पर्मनेंट इंटे वर्क अच्छा अंड नेक्स्ट वे चूँगी वर्क मन को इमीडियट स्टार्ट सो वर्क ड्यूरेशन मेंशन 3 मंथ्स मन वर्क चाहिए सो इक 3 मंथ्स तरह वर्क परफॉर्मेंस बटी मिम्मेल्ल पर्मनेंट जरूरत सो फर्स्ट मनल कांटैक्ट बेसिस हायर चुस्को तरह पर्मनेंट जरूरत सो सैलरी कूसक 3 मंथ्स मन वर्क कदा ईच मंथ मन 6,000 to 18,000 पर् मंथ सैलरी सो चाल मंच शाली तो वील हायर चुस्कुरा अंड अलग पार्ट टाइम जॉब मन को अवेलेबल सो मेर हैप्पी इंटे पार्ट टाइम जॉब सो 6,000 to 18,000 वरुक मन अर्न चुस्कन सो अंड अलगे नोटिफिकेशन अप्लाई लास्ट डेट कूसक 13 May 2022 लप्ले उ वन डेट कहते लिंक एक्सपैर अन्ट सो वीडियो चूस त्वर अप्लाई ट्राई चाहिए फ्रेंड्स सो इंटर्नशिप अंत स्टूडेंट्स अप्लाई चुस्कुस्तु स्टूडेंट्स हाउस वाइफ्स इला एवरना अप्लाई चुस्कन अंड नेक्स्ट वो कंपनी गुरी वील क्लियर मेंशन सो वील की अफिशियल वेबसाइट उ सो इक वेबसाइट पैन क्लिकारे वील अफिशियल वेबसाइट ओपन अवतनी क्लियर चेकन सो इक कंपनी एंटे एजुटेक प्लेटफॉर्म अन्ट सो एलकेजी यूकेजी अंडर ग्राजुएट अंड अलगे ग्राजुएट स्टूडेंट्स के अच्छे वीलू एडुकेशनल कंटेंट डेवलप सर्विसेस प्रोवाइड सो चाल मंच कंपनी अन्ट सो इट कंपनी नीचे मन को नोटिफिकेशन रिलीज़ अंड नेक्स्ट नोटिफिकेशन एजुकेशनल क्वालिफिकेशन कूसकते सो मिनिमम क्वालिफिकेशन इंटर अन्ट सो इंटर डिप्लोमो एनी डिग्री एनी पीजी क्वालिफिकेशन हैप्पी अप्लाई सो डिग्री अंड अलगे पीजी में ये स्पेशलाइजेशन क्वालिफिकेशन पर्वे ये इयर पास आउट हैप्पी नोटिफिकेशन अप्लाई सो इक क्वालिफिकेशन उसे अप्लाई दी तो स्टूडेंट्स अप्लाईन सो स्टूडेंट्स हाउस वाइफ रिटायर्ड पर्सन वर्किंग प्रोफेशनल्स एवरना अप्लाई मन को पार्ट टाइम जॉब अलाउड होती सो एवरना अप्लाईन वाल नोटिफिकेशन क्लियर मेंशन इंटर्नशिप सो हैप्पी स्टूडेंट्स हाउस वाइफ्स अप्लाई फ्रेंड्स अंड नेक्स्ट वे मन पोस्ट की सेलेक्ट तरह मन चुनाव वर्क वील क्लियर मेंशन सो हैंडल टेलीमार्केटिंग अंड अलगे वर्क एंड ईमेल मार्केटिंग हैंडल प्रमोशन अंड सेल्स ऑफ द एजुकेशनल सर्विसेस ऑफ क्लैम विक्टर एकेडमी प्राइवेट लिमिटेड मेंशन सो ये क्लैम विक्टर एकेडमी प्राइवेट लिमिटेड एजुकेशनल सर्विसेस प्रोवाइड सो इक सर्विसेस मन प्रमोट चाहिए प्रमोशन संबंधी अंड अलगे सेल्स संबंधी मनमे हैंडल चाहिए कस्टमर्स के अच्छे मन मेल्स चाहिए अंड अलगे टेली मार्केटिंग संबंधी मन हैंडल चाहिए मेंशन जरिए सो इदे मन चाहिए वर्क अन्ट अंड नेक्स्ट वे मन दर एक्सपेक्ट स्किल्स कूसक डिजिटल मार्केटिंग संबंधी नॉलेज उड़ी अंड अलगे ईमेल मार्केटिंग इंग्लिश प्रोफिशिएंसी स्पोकन अंड अलगे इंग्लिश प्रोफिशिएंसी रिटन एमएस एक्सेल एमएस ऑफिस सोशल मीडिया मार्केटिंग सो इक स्किल्स उन्ट सो इंग्लिश माटा रही अंड अलगे रायन सो एमएस एक्सेल एमएस ऑफिस पैन कुछ
గాని ఆల్రెడీ కనుక ఉన్నట్లయితే మీరు హ్యాపీగా నోటిఫికేషన్ అయితే అప్లై అయితే చేసుకోండి ఫ్రెండ్స్. సో ఇక స్కిల్స్ ని మీ రెజ్యూమ్ లో అప్డేట్ చేసి అప్లై అయితే చేసుకోండి, సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయన్నమాట. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ హూ కెన్ అప్లై అని చెప్పేసి మెన్షన్ చేశారు. సో ఎవరెవరు అప్లై చేసుకోవాలని చెప్పేసి నేను ఆల్రెడీ అయితే మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఎవరైతే వర్క్ ఫ్రమ్ హోమ్ జాబ్ చేయాలనుకుంటారో సో ప్రతి ఒక్కరు అప్లై చేసుకోవచ్చు అనమాట. అంటే లైక్ స్టూడెంట్స్, హౌస్ వైఫ్స్ ఇలా ఎవరైనా అప్లై అయితే చేసుకోవచ్చు. అండ్ అలాగే రిలవెంట్ స్కిల్స్ అండ్ అలాగే ఇంట్రెస్ట్ ఉన్న కూడా అప్లై అయితే చేసుకోవచ్చు అనమాట. అండ్ మెయిన్ థింగ్ వచ్చేసి మనకు 14 మే 2022 నుంచి 18 జూన్ 2022 వరకు అయితే ఈ యొక్క వర్క్ అయితే మనకు అవైలబుల్లో ఉంటుంది అనమాట, 3 మంత్స్. సో ఎవరైతే ఈ యొక్క 3 మంత్స్ అవైలబుల్లో ఉండి వర్క్ మేము చేయగలం అనుకుంటారో సో వాళ్ళు కూడా అప్లై చేసుకోవచ్చు అని చెప్పేసి నోటిఫికేషన్లో మెన్షన్ చేశారనమాట. సో ఈ యొక్క క్వాలిఫికేషన్స్ ఉన్న వాళ్ళైతే అప్లై అయితే చేసుకోండి. అండ్ అలాగే పర్క్స్ కనుక చూసుకున్నట్టయితే సో వన్స్ మీరు 3 మంత్స్ వర్క్ చేస్తారు కదా, మీ యొక్క వర్క్ పర్ఫార్మెన్స్ కనుక నచ్చినట్టయితే సో మిమ్మల్ని పర్మనెంట్ చేయడం జరుగుతుంది అనమాట. సో లేదంటే తీసేయడం జరుగుతుంది. ఒకవేళ తీసేస్తే కంపెనీ తరఫు నుంచి మీకు సర్టిఫికేట్ అయితే ఉంటుంది అండ్ అలాగే లెటర్ ఆఫ్ రికమెండేషన్ ఉంటుంది, ఫ్లెక్సిబుల్ వర్క్ అవర్స్ అయితే ఉంటుందన్నమాట. సో ఆ యొక్క కంపెనీలో మీరు జాబ్ చేస్తున్న అన్ని రోజులు మీరు ఫ్లెక్సిబుల్గా అయితే వర్క్ అయితే చేయొచ్చు. అండ్ అలాగే వన్స్ మిమ్మల్ని 3 మంత్స్ తర్వాత తీసేసినట్టయితే మీకు కంపెనీ తరఫు నుంచి సర్టిఫికేట్ లెటర్ ఆఫ్ రికమెండేషన్ అయితే ఉంటుందన్నమాట. సో ఇక బెనిఫిట్స్ అయితే వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. అండ్ అలాగే వేకెన్సీస్ కనుక చూసుకున్నట్టయితే సో టోటల్గా 10 వేకెన్సీస్ అయితే ఉన్నాయన్నమాట. సో తక్కువ వేకెన్సీస్ అయితే ఉన్నాయి, రీసెంట్గానే నోటిఫికేషన్ పోస్ట్ చేయడం జరిగింది. సో త్వరగా అప్లై చేసుకోవడానికి ట్రై చేయండి ఫ్రెండ్స్. ఎవరైతే ఫస్ట్ అప్లై చేసుకుంటారో వాళ్ళకే ఫస్ట్ ప్రిఫరెన్స్ అయితే ఇవ్వడం జరుగుతుంది కాబట్టి సో మ్యాక్సిమం మీరు వీడియో చూసినట్టునే అప్లై చేసుకోవడానికి ట్రై చేయండి. సో ఇదొచ్చేసి నోటిఫికేషన్ డీటెయిల్స్ అనమాట. సో ఇప్పుడైతే ఈ నోటిఫికేషన్కి ఎలా అప్లై చేసుకోవాలో కనుక చూసుకున్నట్టయితే సో నేను డిస్క్రిప్షన్లో అప్లై లింక్ అని చెప్పేసి క్లియర్గా మెన్షన్ చేశాను. సో ఇక్కడ లింక్ పైన క్లిక్ చేసినట్టయితే మీకు ఇంటర్ఫేస్ అయితే ఓపెన్ అవుతుంది అనమాట. సో ఇలా ఓపెన్ అయిన తర్వాత ఇక్కడ అప్లై నవ్వను ఉంది కదా, సో ఇక అప్లై నవ్ బటన్ పైన అయితే క్లిక్ చేసేసాను ఫ్రెండ్స్. సో క్లిక్ చేసిన వెంటనే మీకు అంటే ఇంతకు ముందు ఇంటెన్షన్ల వెబ్సైట్లో మీరు జాబ్స్కి అప్లై కనుక చేసుకున్నట్టయితే డైరెక్ట్గా మీకు రెజ్యూమ్ అయితే ఇలా ఓపెన్ అవుతుంది అనమాట. సో లేదు కొత్తగా అప్లై చేసుకుంటున్నాం అనుకుంటే ఫస్ట్ అయితే మీరు అప్లై నవ్ పైన క్లిక్ చేసినట్టే మీకు సైన్అప్ డీటెయిల్స్ అయితే రావడం జరుగుతుంది అనమాట. మీ ఈమెయిల్ పాస్వర్డ్ ఇచ్చేసి మీరు సైన్అప్ అయితే అయిపోండి. వన్స్ సైన్అప్ అయిన తర్వాత మీ పర్సనల్ డీటెయిల్స్ అలాగే ఎడ్యుకేషనల్ డీటెయిల్స్, స్కిల్స్, ఎక్స్పీరియన్స్ డీటెయిల్స్ ఇలా ఈచ్ అండ్ ఎవ్రీథింగ్ డీటెయిల్స్ అయితే అడగడం జరుగుతుంది అనమాట. సో అన్ని డీటెయిల్స్ కనుక మీరు ఫిల్ చేశారంటే సో మీకు కూడా ఇలా రెజ్యూమ్ అయితే ఓపెన్ అవుతుంది అనమాట. సో ఇక్కడ మీరు రెజ్యూమ్ని ఒకవేళ ఆల్రెడీ మీరు ఇంటర్నల్ వెబ్సైట్లో జాబ్స్కి అప్లై చేసుకున్నట్టయితే సో మీ యొక్క స్కిల్స్ని అయితే అప్డేట్ చేయండి అండ్ అలాగే క్వాలిఫికేషన్స్ని అప్డేట్ చేయండి. సో ఎందుకంటే అన్ని జాబ్స్కి ఒకే క్వాలిఫికేషన్స్ ఒకే స్కిల్స్ అయితే ఉండదు కదా. సో వాళ్ళు ఏదైతే జాబ్ నోటిఫికేషన్లో స్కిల్స్ అడిగారో సో ఇక స్కిల్స్ని అయితే మీరు ఇక్కడ ఎడిట్ చేసేసి అప్లై అయితే చేసుకోండి. సో అన్నీ మీరు ఎడిట్ చేసేసి అప్డేట్ చేసిన తర్వాత ఇక్కడ ప్రొసీడ్ టు అప్లికేషన్ ఉంది కదా, సో దీనిపైన అయితే క్లిక్ చేసేసాను ఫ్రెండ్స్. సో క్లిక్ చేసిన వెంటనే మీకు నెక్స్ట్ ఇంటర్ఫేస్ ఇలా రావడం జరుగుతుంది అనమాట. సో ఇలా వచ్చిన తర్వాత ఇక కంపెనీ వాళ్ళు వచ్చేసి మనకు 2 క్వశ్చన్స్ అయితే అడుగుతున్నారనమాట. సో చాలా సింపుల్ క్వశ్చన్స్, బట్ మీ యొక్క రెజ్యూమ్ చూడడానికి ముందైతే ఫస్ట్ ఈ యొక్క క్వశ్చన్స్ అయితే వీళ్ళు చూడడం జరుగుతుంది అనమాట. సో ఈ క్వశ్చన్స్ చూసిన తర్వాతనే మీ యొక్క రెజ్యూమ్ని రివ్యూ చేయడం జరుగుతుంది కాబట్టి మీరు కేర్ఫుల్గా ఈ యొక్క క్వశ్చన్స్కి అయితే మీరు ఆన్సర్ చేయండి. సో ఫస్ట్ క్వశ్చన్ కనుక చూసుకున్నట్టయితే వై షుడ్ బీ హైర్ ఫర్ దిస్ రోల్ అయితే అడుగుతున్నారు. సో మీరు యొక్క రోల్ని ఎందుకు ఎంచుకున్నారు, సో మేమెందుకు మిమ్మల్ని సెలెక్ట్ చేసుకోవాలని అయితే అడుగుతున్నారనమాట. సో మీకు రిలవెంట్ ఎక్స్పీరియన్స్ ఉందని చెప్పేసి అండ్ అలాగే ఇంట్రెస్ట్ ఉందని చెప్పేసి సో ఇక క్వాలిఫికేషన్స్ ఉన్నాయి, మేము యొక్క జాబ్ చేయగలము అని చెప్పేసి మీరు పాజిటివ్గా అయితే మెన్షన్ చేసేసేయండి. ఇక్కడ సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయన్నమాట. సో ఇది వచ్చేసి ఫస్ట్ క్వశ్చన్. అండ్ నెక్స్ట్ సెకండ్ క్వశ్చన్ కనుక చూసుకున్నట్టయితే అవైలబిలిటీ అనమాట. సో వీళ్ళు అడుగుతున్న క్వశ్చన్ ఏంటంటే ఆర్ యూ అవైలబుల్ ఫర్ 3 మంత్స్ స్టార్టింగ్ ఇమీడియట్లీ ఫర్ వర్క్ ఫ్రమ్ హోమ్ ఇంటర్న్షిప్, ఇఫ్ నాట్ వాట్ ఈస్ ద టైమ్ పీరియడ్ యు ఆర్ అవైలబుల్ ఫర్ అండ్ ది ఎర్లీస్ట్ డేట్ యూ కెన్ స్టార్ట్ దిస్ ఇంటర్న్షిప్ అని చెప్పేసి మెన్షన్ చేయడం జరిగింది. సో మీరు 3 మంత్స్ అవైలబుల్ ఉండి ఒక వర్క్ని ఇమీడియట్గా స్టార్ట్ చేస్తారా, వర్క్ ఫ్రమ్ హోమ్ జాబ్ చేస్తారా, సో ఇన్ కేస్ మీరు పార్ట్ టైం చేస్తారా, ఫుల్ టైం చేస్తారా, ఒకవేళ పార్ట్ టైం జాబ్ చేసేటట్టుంటే సో ఎన్ని అవర్స్ వర్క్ చేస్తారు, సో యొక్క టైమింగ్స్ డేట్ అయితే మెన్షన్ చేయండి అని చెప్పేసి వీళ్ళు మెన్షన్ చేయడం జరిగింది అనమాట. సో నా సజెషన్ ఏంటంటే ఐఎమ్ అవైలబుల్ ఇన్ 3 మంత్స్ ఇమీడియట్లీ స్టార్ట్ వర్క్ అని చెప్పేసి ఫుల్ టైం వర్క్ చేస్తానని చెప్పేసి మెన్షన్ చేయండి. సో సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయన్నమాట. సో షార్ట్ లిస్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. సో ఇలాగైతే మీరు పాజిటివ్గా మెన్షన్ చేసేసండి ఒక 2 క్వశ్చన్స్కి. ఒక 2 క్వశ్చన్స్కి ఆన్సర్ చేసిన తర్వాత ఇక్కడ చివరిలో సబ్మిట్ అనేది కదా, సో ఇక సబ్మిట్ అనే ఆప్షన్ అయితే క్లిక్ అయితే చేసేసాను ఫ్రెండ్స్. సో సబ్మిట్ చేసిన వెంటనే మీకు నెక్స్ట్ ఇంటర్ఫేస్ అయితే ఇలా రావడం జరుగుతుంది అనమాట, యువర్ అప్లికేషన్ హ్యాస్ బీన్ సబ్మిటెడ్ అని చెప్పేసి. సో ఇలా మనకు పాప్అప్ అయితే రావడం జరుగుతుంది అప్లై చేసుకున్నట్టు. సో ఇలా వస్తే మీరు అప్లై చేసుకున్నట్టు అనమాట. ఇలా అయితే అప్లై చేసుకోండి. వన్స్ మీరు అప్లై చేసుకున్న తర్వాత ఫస్ట్ అయితే మీరు ఏదైతే క్వశ్చన్స్ ఫిల్ చేస్తారో సో ఇక క్వశ్చన్స్ని అయితే వాళ్ళు చూస్తారనమాట. సో అందులో మీరు షార్ట్ లిస్ట్ కనుక అయితే మీ రెజ్యూమ్ అయితే వాళ్ళు రివ్యూ చేస్తారు. సో రివ్యూ చేసిన తర్వాత ఆ యొక్క రెజ్యూమ్ షార్ట్ లిస్ట్ కనుక అయితే మిమ్మల్ని త్రూ ఫోన్ కాల్ ద్వారా అయితే వాళ్ళు కాంటాక్ట్ అయ్యి టెలిఫోన్ ఇంటర్వ్యూ చేసేసి సెలెక్ట్ చేసుకోవడం జరుగుతుంది అనమాట. సో ఇలా అయితే
సెలక్షన్ ప్రాసెస్ అయితే ఉంటుంది. సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్, ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి ఫ్రెండ్స్. సో దట్స్ ఆల్ ఫర్ టుడే గైస్. సో వీడియో మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. సో వీడియో నచ్చితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి, సో దట్ వాళ్ళకు కూడా హెల్ప్ఫుల్ అయితే అవుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్.